พี่น้อง อีแม่บุญส่วง หมอลำบุญส่วง เด่นดวง ประกาศขายบ้านอย่างเป็นทางการแล้ว พี่น้องเอ๋ย ภรรยาของคุณพ่อทองเจริญ ดาเหลา หลานสะใภ้ของคุณปู่เคน หมอลำเคน ดาเหลา ศิลปินแห่งชาติ แม่บุญส่วงนี่ก็เป็นหมอลำที่ชื่อเสียงโด่งดัง พี่น้องเอ๋ย ประกาศขายบ้านแล้ว พี่น้อง บ้านหลังบักใหญ่สามหลัง อยู่ในเขตบ้านหนองแก ตำบลหนองนาคำ อำเภอเมือง จังหวัดอุดรธานี พี่น้อง ก่อนหน้านี้ลาวก็มาถ่ายคลิปชี้แจงเนาะ เว้าถึงคนยืมเงินมาซอยแม่แหน่ แม่ฮอดคราวลำบากแล้ว ลาวให้คนยืมเงินเป็นล้าน พี่น้องเอ๋ย โอ้ย เอ็นดูเขา เอ็นลาวขาด พี่น้อง แต่มันก็เหตุการณ์หลายปีแล้วละ เขาแฮ่งบ่มาใช้จักเทื่อ สมัยตะกี้เงินล้านบ่แม่นธรรมดาเด้ ลูกศิษย์ผู้หญิงน่ะ 370,000 ลูกศิษย์ผู้หญิงน่ะ 350,000 ลูกศิษย์ผู้ชายน่ะ 270,000 ก็ฮักเขาคือลูกคือเต้า เขาเอาไปพันหนีไปจ้อยไปว่าว้อย บ่เอิ้นสั่ง แม่นเขาไปสร้างนำเอิ้นก็บ่คืน แม่ลำบากแล้ว มาซอยแม่แหน่ อีกผู้หนึ่งแม่นลูกเสี่ยว ลูกเสี่ยวนี่ 250,000 รวมเบิดก็สิเป็นเกือบล้านพุ้น พี่น้องเอ๋ย โอ้ย ดูโตนชาติให้ จังซี่แล้ว เงินหนีไกลเจ้าเป็นเขางัวป่า ถามดีก็ได้ ถามฮ้ายปะไลส้น พี่น้องเอ๋ย แล้วก็มาถ่ายคลิปชี้แจง พี่น้อง ตอนนี้แม่ลำบากหลาย สิได้ประกาศขายบ้าน ป่วย เป็นกระดูกทับเส้น ไปลำไกล นั่งรถไกลก็บ่ได้ เจ็บหลัง เจ็บแอว เจ็บแข้ง เจ็บเข่า เจ็บขา บางเดือนก่อนๆ นั่น โอ้ย ย่างโซๆ คือจังสิล้มนี่ ตัวผู้เฒ่าน่ะ พี่น้อง 81 82 แล้วเด้ โอ้ ก่อนหน้านี้ 4-5 ปีขึ้นหลัง เป็นหมอลำผู้เฒ่าที่มีงาน โอ้ย ข้อยอยากสิบอกว่าเยอะที่สุด พี่น้องเอ๋ย เพราะว่างานลาวหลาย ลาวเป็นผู้เสียงดี ก็ยังว่าตกมาปีนี้ผู้เฒ่ากะเฒ่าเนาะเฮ้ย ได้ประกาศขายบ้านแล้ว หลังจากลาวถ่ายคลิปไปประกาศขายบ้านไป หลายคนก็มาส่งกำลังใจให้พี่น้อง ผู้ใดสิติดต่องานลาวก็มีเบอร์โทรให้เรียบร้อยเด้อ เพราะซั่นว่านั่นน่ะ เบอร์โทรเป็นเบอร์ใหม่ เบอร์เก่านั่นโดนบล็อก เนื่องจากบ่ได้ชำระค่าบริการ บ่มีเงินจ่ายว่าซั่น มาเว้าตรงคักแท้ เบอร์เก่าบ่ได้ใช้เด้อ งดแล้ว บ่มีเงินจ่ายเขา เขาบล็อกเบอร์แล้วว่าซั่น อีแม่ลาวว่า พี่น้องเอ้ย สำหรับเรื่องคนยืมเงินน่ะ ตอนนี้มีทนายอาสาสิมาซอยดำเนินการให้ พี่น้องเอ้ย ผู้ใดยืมเงินลาวมาใช้ลาว คันบ่มาใช้ลาว รอรับหมายศาลอยู่บ้านโลด ขอบคุณท่านทีมทนายที่มีจิตอาสามาเป็นธุระให้เคสนี้ เตรียมรับหมายศาลเด้อ จุดๆๆ ดังนั้นละพี่น้องเอ๋ย มีผู้ใดแน่ สามคนหลักๆ พี่น้อง แล้วก็กราบขอบพระคุณเจ้าภาพหลายๆ ที่สอบถามรายละเอียดในการรับงานของคุณแม่บุญส่วงพร้อมทีมงาน ขอบคุณในความรักความเมตตาสู่ผู้สู่คนเด้อ นอกจากนั้นเฮียหน่อยพี่น้องผู้บริหารอีสานนครศิลป์ แล้วก็ลาวนั่นส่งเงินมาเป็นกำลังใจให้ ฝากเงินมาให้แม่บุญส่วง ฝากผ่านครูเซ่ ซาบซึ้งในน้ำใจมากๆ อยากให้แม่ไปรับใช้งานอะไรต่างๆ บอกมาเลย ยินดีเป็นอย่างยิ่ง ขอบพระคุณครับ ว่าซั่นว่านั่นน่ะ ขอบคุณเฮียหน่อยที่ส่งกำลังใจเด้อ เฮียหน่อยลาวเป็นผู้ฮักในวัฒนธรรมอีสาน ศิลปะการแสดงของอีสาน แม่นว่าสิเป็นคนกรุงเทพฯ กรุงไทย ลาวซอยหมอลำผู้นั้นผู้นี้อยู่บ่เซาพี่น้องเอ๋ย จักจั่นดาวไพรนี่ลาวก็ซอยเหลือเด้ เพราะว่าแต่ก่อนเนี่ยเคยอยู่เสียงอีสานนำกันเนาะ แล้วก็อีแม่อุดมศิลป์เนาะ อีกผู้หนึ่งตอนเข้าโรงพยาบาลเนี่ย โอ้ย ลาวไปป้อนข้าวป้อนน้ำไป กำลังใจ บัดนี้เขามาซอยอีแม่บุญส่วง สาธุ ให้ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ เฮียหน่อยเอ๋ย แม่บุญส่วงก็ให้ผ่านวิกฤตครั้งนี้ไปด้วยดีเด้อ ผู้ใดยืมเงินลาวเข้ามาใช้ซะ บ่ใช้น้อยก็ซอยหลาย ค่อยๆ ทยอยมาก็ได้ ว่าซั่น ลาวถ่ายในคลิปเว้านั่นพี่น้องเอ๋ย เป็นกำลังใจให้อีแม่บุญส่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ